హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు టీటీఎల్ బ్లాగ్స్. ఇప్పుడు నేను మీకు ఏ చీర కూడా చూపించట్లేదు. ఇప్పుడు చలికాలం వచ్చేసింది కదా, చాలా జలుబు దగ్గులు గంటలు కరకరలాడుతుంది కదా. దానికోసమే మా అత్తమ్మ ఒక రెమెడీ చేస్తున్నారు. ఎందుకంటే మా మావయ్య కూడా ఇప్పుడు చాలా జలుబు వచ్చేసింది, వాళ్ళ గొంతు కూడా చాలా కరకరలాగా ఉంది, ఏమైనా చేయని చెప్పారంట. రండి చూద్దాం వాళ్ళు ఏం చేస్తున్నారని. ఓకే కమ్. అత్తమ్మ ఏం చేస్తున్నారు? అవునా, ఓకే ఓకే. మా ఫ్రెండ్స్ కూడా చెప్తారా ఇలా చేసేదని? ఓకే ఓకే. ఇదేంటిది? ఇది మిరియాలు. ఓకే, మిరియాలు వేయాలా? మిరియాలు దంచి ఇలా పెట్టుకోవాలి. ఓకే. ఇది వెల్లుల్లిపాయ అలా తట్టి వేసేయాలి. ఓకే. మళ్ళీ ఇంకేం వేయాలి? పావు చెంచా పసుపు. ఓకే ఓకే. ఫస్ట్ ఏం చేయాలి మేము? ఫస్ట్ మిరియాలు పాలు పొంగించి. అచ్చా, పాలు ఫస్ట్ పొంగించుకోవాలా? పొంగించుకోవాలి. ఓకే. పొంగించినాక వేసేయాలి. ఓకే, మిరియాలు వేయాలి. ఓకే. తర్వాత పావు చెంచా. పావు చెంచానేనా? చాలు కదా? చాలు. ఓకే ఓకే. పసుపు. ఇది ఊరికే ఇలా ఇలా. అచ్చా, ఓకే. అలా తట్టి వేసుకోవాలి కదా? వేసేయాలి. ఓకే ఓకే. ఇది తాగితే జలుబు దగ్గు రాదా? ఓకే, అవునవును. ఇప్పుడు ఎలాగో చలికాలం ఉంది కదా, అందరికీ రెమెడీ హెల్ప్ఫుల్ అవుతుంది. ఇది పొంగు వస్తేనే దీంట్లో కొద్దిగా చక్కెర వేయాలి. అచ్చా, చక్కెర కూడా వేయాలా? కొద్దిగా వేసుకోవాలి, కొద్దిగా అంతా. అవునా? ఎందుకంటే కొద్దిగా కారం. బెల్లం వేయకూడదు అత్తమ్మ? బెల్లం వేస్తే పాలు ఇరిగిపోతుంది. అచ్చా అచ్చా, ఓకే. దానికోసమే చక్కెర వేసుకోవాలి మేము. ఓకే ఓకే ఓకే. షుగర్ వాళ్ళు కూడా తాగొచ్చా ఇది? అంటే పొంగిచ్చిన తర్వాత బెల్లం వేసుకొని తాగొచ్చు షుగర్ వాళ్ళు కదా? ఓకే. ఏమైనా షుగర్ ఉంటే మీరు పొంగిచ్చిన తర్వాత బెల్లం వేసుకొని మీరు తాగొచ్చు, లేకపోతే హనీ కూడా మీరు వాడుకోవచ్చు. ఓకే. ఇప్పుడే ఎంత గమగమా అనిపిస్తూ ఉంది అత్తమ్మ, బాగుంది అనుకుంటా. నాకు కూడా చేసిస్తారా? అవునా? చూడండి. ఇప్పుడు దగ్గు జలుబు లేకుండా వాళ్ళు కూడా తాగొచ్చు కదా? తాగొచ్చు, అది గొంతు మంచిగా అవుతుంది. ఓకే ఫ్రెండ్స్, చూడండి, జగ్గు జలుబు లేదంటే కూడా మీరు రోజు ఈ పాలు చేసుకొని తాగండి. ఎందుకంటే ఇప్పుడు ఎలాగూ చలికాలం ఉంది, దానికోసమే. మీరు ఈ పాలు తాగితే కోల్డ్ మళ్ళీ కాఫ్ అవంతా రాదు మీకు. పిల్లలు కూడా మీరు చేసి వేయవచ్చు. థ్యాంక్స్ ఫర్ వాచింగ్ వీడియో. మీరు చేసుకోండి, ఎలా అయిందని మాకు కమెంట్ చెప్పండి. ఓకే, బాయ్.